މުސްލިމު އަޅަކު އޭނާގެ ޙަޔާތުގަ އޭނާއަށް ކުރިމަތިވާ ހުރިހާ އިމްތިޙާނުތަކާ މެދު އޭނާ ދެކޭނީ ވަރަށް އީޖާބީ ނަޒަރަކުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދު އޭނާ ވިސްނާނީ ވަރަށް ހެޔޮކޮށް. އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، يؤتكم خيرا مما أخذ منكم. ﷲ ތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާނޭ، ތިޔަބައިމީހުންގެ ކިބައިން ﷲ ތަޢާލާ ނެންގެވި އެއްޗަށްވުރެން މާ ހެޔޮ އެއްޗެއް. އެހެންވީމަ، އަތްމަތި ދަތިވުން، އަތްމަތި ހުސްވުން، ތިބާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތެއް ގެންދެވުން އެއީ އެއްގޮތަކަށްވެސް އެކަމާ ފިކުރުބޮޑުވެ ހާސްވަން ޖެހޭ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގެ ޙާލަތު އެއްދުވަހު އޮންނަ ގޮތަށް ނޫން ގޮތަށް އަނެއްދުވަހު ބަދަލު ކުރައްވާ، ފަޤީރުން މުއްސަނދި ކުރައްވާ، މުއްސަނދިން ފަޤީރު ކުރައްވާ، ޞިއްޙަތު ރަނގަޅު މީހުން ބަލި މީހުންނަށް ބަދަލު ކުރައްވާ، ބަލި މީހުންނަށް ޢާފިޔަތު ދެއްވާ، ފުރިހަމަ ޞިއްޙަތު ދެއްވާ. އެހެންވީމަ އަހަރުމެން އަބަދުވެސް މި އިމްތިޙާނުތަކުގަ އުޅޭއިރު ވިސްނާ ފިކުރު ކުރަންވީ، ކޮންމެވެސް ދުވަހަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް މި އިމްތިޙާނުން އަހަރުމެން ސަލާމަތް ކުރައްވާނެކަން.